এই, বেটা, কোনো বুঝতো না। কোনো না মানে, কি করতো? এই, তোরে না মানে, তোরে না মানে। বহুত সুন্দর না সাগরর পানি? কেন সুন্দর মানে, সাগরর পানিত্তু বাড়ি তুঁই আরো বেশি সুন্দর। আঁই সুন্দর তো, আঁই সুন্দর। এতল্লাই তো আঁরা এই সুন্দর পরিবেশত আইছি। তুঁই সুন্দর দেই না, আঁরা হৃদয়র বন্দরর মধ্যে প্রেম গরিবেল্লা, আবার হাইবেল্লা এটা আগে গিয়ে। এই যে সাগর দেহর, সাগরর মধ্যে যেদিন পানি নাই, আঁর ভিতরে এদিন জিনিস আছে। মানে? মানে বুঝাইতে, আঁর ভিতরে এদিন প্রেম আছে। ও, আচ্ছা, আচ্ছা। না, বুঝো, তুঁই তো আবার অন্য এক্কান কিছু মনে গইজ্জিলা ফানলা। না, অন্য কিছু বুঝলে বুঝতাম না, যেহেতু আঁরার বিয়া শাদি ন অয়, এতল্লাই আর ওই। ও জুরমিলা। ও বউ, ইবা তো আঁর আশার প্রেমিক লেডাইয়া না, মাইফি হন? ও, পরকিয়া গরদ্দে আঁর বইনরে ফেলাইয়েরে, হারা। এহন যাইর, আঁর বইন রুজিনারে যদি এহন হবর ন দি, আঁর নাম আখেরি মিয়া ন। গেলাম। বড়, এই ফ্যামিলিগত বিষয় এগিন উগ্গো বৈধভাবে অইবো দেই নাই, অবৈধভাবে মুখর ভাষা প্রকাশ গইত্তাম ন চাইদ্দে রে, তাহলে বহুত কিছু বুঝিয়ারও ন বুঝিবার ভান গরি। হনো বৈধ অবৈধ নাই, তুঁই এদ্দে আঁই এহন ফুরাফুরি বৈধ অই গিয়ি দে না। আঁরা দোনোজন এহন বৈধর গাট্টি অই গিয়ি। না, ওই আমার কি হবে, মনে মনে বৈধ, কিন্তু তারপরে ওই যে সামাজিকভাবে যিয়ান বৈধতা লন ফরে, মানে সিগনেচার গরা ফরে, তো ন অয়। ইবা অন পর্যন্ত ধৈর্য ধরন ফরিবো। এই আঁই তোঁয়ারে হই, মনর বাঁধন ইবা অইলদে বহুত বড় বাঁধন, বুইজ্জো না? এই মনর বাঁধন যাত্তুন ন অইবো, ইতে এডে তিন হবুল হইলেও হাম ন অইবো, ন বুঝো? তোঁয়ার আঁর মনে গরো হবুল হইবার আগ্গানদি, তোঁয়ার আঁর মনর বান ইবা এমন ভাবে গিট্টা হাই গিয়ে, মরা গিট্টা হাই গিয়ে, তোঁয়ার আঁর মন ইয়ান। মরা গিট্টা হাইয়ে যিয়ান হাইয়ে না, আঁই তো তুঁই বুঝি। ও মাইনষরে বুঝন ফরিবো, বে মাইনষরে দেহাইবাল্লাই অইলো কি, কবুল ইবা হন ফরিবো। আরে কবুল তো হইয়ুম, কবুল গো হইতে হনো ভুল ন গইজ্জুম, ন বুঝো? কিন্তু হবুল হইবার আগ্গানদি দুনিয়ার মজা, মানে রসকস, ইন আঁরাত্তু আগদি লই ফেলা ফরিবো, ন বুঝো? যাহাতে বিয়ার ফরে তুঁই আঁরে এন হই ন ফান, তুঁই কি আঁরে এন গরি চাইয়ো না, মাইনষে মনে গরো বাজারর মধ্যে গেলে, ধরো উগ্গো হাঁট্টল আইন্নে। অথবা হাঁট্টল ইবা মজা কা ন অয়, অথবা হাঁট্টল ইবা হাই চাই ইয়ে, এইল্লা হতা কা ন হয়। যাহাতে বিয়ার ফরে আঁরা ইয়ান হই ন ফারি ফান। মনে গরো এইল্লা হনো কিছু হই যাইবো, হই যাইবো। তে দে, আঁই তো হাঁট্টল ন, আঁই তো মাইয়াফোয়া। এহন যদি বিয়ার আগে রসকস তোঁয়ারে আঁই ফরীক্ষা গইত্তাম দি, ফরে আঁরে বেড়াত বাজাই, তুঁই আঁরে বুডুর গরি দাইবে, ইয়ান আঁই অইতাম ন দিয়ুম। তবে দুনিয়ার মজা লইয়ুম। আঁরা রেস্টুরেন্টত যাইয়ুম, এই যে এহন সাগর পারত যাইয়ুম, দুনোজনে ভিজ্জুম, ইচ্ছা মতো আঁচুইজ্জুম, এন্ড একজনে একজনরে ফানি মাইজ্জুম, মজা ইন বেক্কিন লইয়ুম। এই যে আঁরে এহন আর সমুদ্রত ন ফেলাইয়ো, কিল্লা আঁর তো এক্কানা গরি সমস্যা আছে। মনে গরো ওই সমুদ্রত ফেলাইলে আঁই হস্ত্র ফাল্টাইবার সুযোগ ন ফাইয়ুম। ন বুঝো? তার চাইতে বরং দুনোজন একটা হাম গরিয়ে না। চলো না, আঁর বন্ধু ইয়া আছে তো, ওই বাহাইজ্জা, বাহাইজ্জার ঘরে ইয়ান বলে আইয়ের দে শুক্রবার ইতার মা বাপ বেগ্গুন যাইবো গই। চলো, এডে যাইয়েরে আঁরা, মানে উগ্গা টেস্ট ম্যাচ, উগ্গা টেস্ট ম্যাচর উগ্গা আয়োজন গরিয়ে না। না, তুঁই যিয়ান হইতা লাগি, টেস্ট ম্যাচ গরন আঁর পক্ষে সম্ভব ন। মনে গরো আঁই এহন এক খেলোয়াড় হিসেবে পারফেক্ট নয়। তোঁয়ারে আঁই খারাপ কিছু বুঝাইদ্দে ন। মানে মনে গরো তো আঁই উগ্গা সাদা মিক্কা বিধবা কুড়া লই যাইয়ুম। হ্যাঁ, তারপরে মনে গরো চইল্লে যাইয়ুম, হবা। মনে গরো আঁরা রাঁধি বাড়ি, তোঁয়ার রাঁধা বাড়া হইলে মজা আছে না? ইয়ান বুঝাইতে চাইদ্দে, মানে তুঁই এডে যাইয়েরে রাঁধি বাড়ি আঁরে হাবাইবা। মানে মনে গরো ওই যে হাত পাখার বাতাসে, ওই যে গান গায়, তোমার হাত পাখার বাতাসে আমার দিল জুড়িয়ে আসে। তুঁই এইল্লা গরি বাতাস গরিবা, আর আঁই হাইয়ুম। আচ্ছা, ইয়ান ফাইজ্জুম। ইয়ান অইলে কোনো সমস্যা নাই। রুজি আফা রে, ও রুজি আফা, রুজি আফা, আফা, ও আফা, ও আফা, আমারে তুই কাম করে আসো না, তো বলো, মেরে তো কাম আমার আঁই সবই দেখি রে। আঁই তোর ভাই, আঁই তোর ভাই, আগে হইতে। আর আঁই কি লইছি হতো না? আঁই তো তোর খারাপ ভালো নেই, চোরা লাগাইবার নেই, ভালো একটা নিউজ লইছি রে। এই ফোন ন, ওই যে তোর প্রেমিক লেডাই আছে না? হ্যাঁ। এই লেডাইয়ে, আঁই দরিয়ানগর একটা হাজে গেইয়ি, বুঝছো না? আঁর বন্ধুগুলা হাত তুলেছি দিতে না, দেখা গরি বেলাই। মামা, লেডাইয়েরে দেহি দে, এক মাইফোয়ার লগে, সুন্দরী এক মাইফোয়ার লগে এইল্লা গরি হাতত হাত দি, যে লাভ স্টোরি হতা হয়, এডে মাঝে মধ্যে আবার কিসও হারতো। ও। ও। হইস দে কি, হন জলর উপর লড়াইয়া, মেয়ে ধরে গিয়ে। হায় হত আশা ভরসা লই গেলাম যাত্রা ধরিবার লাই। কিন্তু কিছুই ন। হানা গইত্তে বইস্যে। মান সম্মান বেক্কিন প্লাস্টিক। না, না, আঁই এবার দ্বিতীয়বার এরে ভুল ন গইত্তাম, ভাই, তুই যাচাই গরাই। ওই, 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 হারা শোনা। একবারে আঁই আঁর নাক সই হইতে, চোখ সই হইতে, তোরে সই হইতে, তোরে সই হইতে। তুই আঁরে ন সইস, মিছা হতা হইলে আঁই জ্বলি পুড়ি ছাই যাইয়ুম গই। একবারে এক বিন্দু বার, আঁর নানির কসম হাই, এক বিন্দু বার আঁই মিছা হতা যদি হই থাই, আঁর জীবন ইবা ধ্বংস অই যাইবো, একবারে ধ্বংস অই যাইবো। ইয়া, তোর নানি তো মরি গিয়ে গই, মরা নানি মিছা হতা ন হবি। আচ্ছা, তুই থিয়া। তোর হতা যদি এবার সত্যি অয়, আঁই যাই বেরি ন গইজ্জুম তো, ডাইরেক্ট বেরি দি আঁকি সামি তুলে নুন মরিচ লাগাই কিন্তু চাই চল। এই চল, এক্কান হতা মনত পইজ্জে রে। আর তো মানে, ওই যে বলে প্রেমের বলে ফার্স্ট সাইন, না বুঝো? ফার্স্ট সাইন না দিতে মনে হবে। আর তুমি শরম লাগে দে। ধুর, কিয়ের শরম? আঁই চিন্তা গরির দে, আঁর জন্মআন লন্ডন বা আমেরিকা কেন অইলো? ইতারা কেমন আছো, তেমন আছো, হনো হতা নাই, এন শীত হতা নাই, যাই মতন বছর বছর চুম মারি গেলে। ওরে, আঁর জন্ম যদি লন্ডন অথবা আমেরিকা অইতো, দেইখতে দে আঁরা দিন টিয়া হত মাইয়াফোয়ারে যে, না, না, হয়তো তোঁয়ারা আঁরা দিন টিয়া, মানে তোঁয়ারে এইল্লা এইল্লা গইত্তাম দে। কেন লাগে তোঁয়ার? শরম লাগে। শরম লাগে। আবার একটা ওই কেন জানি শরীরটা ম্যাচ ম্যাচ করে। কি হইতে বল? এই চা, হতা হম হইস। ওই দেখুন না লাইটা ইয়ে। ওরে দিল হাড়ি কিন্তু তুই গিফট করছিলি মন আছে না? ও বউ! এই চা। আখিরি হতা আছে ইয়ে। ও মাইজি। এই লড়াইয়া তো, এই লড়াইয়া তারা বরবাদ গরি দিয়ে। আখিরি, আজিয়া এই লড়াইয়া রে, এনেন, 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 এনেন। ও, তোরে মারি দে রে। কি হইতে হুন, তুই যাগই নি? বাকি হাম আঁই গরির। তুই আজ ডাইরেক্ট ফেলাই ফেলাই এনে দেবে না। তুই একলা পারবি নি? হনে, তুই আঁর সম্পর্কে ন জানস, ফাল্লা তোর বই বুঝিনি সম্পর্কে যা। আচ্ছা। সময় কেন হতি তুই। উস্তাদ জাহাঙ্গীর তোমার ক্যারাটে শিখতে পারলা। বুঝিবা না, আর কি? দেখি আয়। ও মাইনষর ফোয়া, ইন গরত নে, আঁই পকেট খরচ দি, আঁই গেঞ্জি পিন্দি। মনে গরো, এডে মনে গরো তোঁয়ার দে আঁর ভিতরে, এডে মনে গরো আঁরারে কেউ আদর গরি এক্কান শীতল ফাডি বিছাই দিয়ে। তইলে শীতল ফাডি বিছাই দিলে, এডে কেনগরি দুনোজনত্তুন নেড়া ফরিবো, ইয়ান তোঁয়ারে দেহাই। মনে গরো তুঁই ঠিক এইভাবে ধরি, এইভাবে ধরি। ও মাইনষর দি। এই, বেটা কই ন ফাস না? হ্যাঁ? এই, বেটা কই ন ফাস? তুই আন, লড়াইয়ারে লইয়ারে। ও মাইনষর দি। তোরে ন মারি খাই তো। ও মাইনষর দি। এই! তোরে ন মারি, তোরে ন মারি খাই তো। তোরে মারি। আইয়ো, জেলে যাইবো দরকার পড়লে। ও মা, তুই তো বল বেশি রে। কি হারবার? ও মাইনষর দি, তোরে নয়। আর কিল্লা মারর দে? তোরে উড়ি আর কিল্লা মারর দে, তিয়া, তিয়া, তিয়া। তুই হতা হ আঁর লগে। কি মারর দে? তুই বেডা ন ফদ্দে না? ও মাইনষর জাত, বেডা ন ফদ্দে না? তুই বেডা ন ফদ্দে না? ও মাইনষর জাত, বেডা কই ন ফদ্দে না? তোর দুই ফদ্দে। হ্যাঁ? কিল্লাই? ও ভাই, আর দুই হতা জোয়াব দে। কি হ? ও ভাই না, হত সুন্দর রোমান্টিক। এন্ডে শীতল ফাডির ঘুম যাই ফান গরি নেকর লগে। এই আঁর প্রেমিকর লগে শুইতাম আছিলাম। তুই হনে এন্ডে ছিল না, না, এই তার বুকত তুল আর তা বাদি, আর মেডির বুকত তো এই এলে গেজাবে, গেজাবে। তুই তোর নালো সমস্যা কি? সমস্যা? কি প্রেমিক? প্রেমিক ইবা হড়ে ফেস দে? হত্তু আইন্নস দে, হন বাজারত্তু কিনি আইন্নস দে তুই? ইতে আর তুই 4 মাস ঘুরি ঘুরি আল্লাহ প্রেম গইজ্জে দে। 4 মাস ঘুরি ঘুরি প্রেম গইজ্জে দে? ইতে হন? ইতে হন? ও ইতে আঁর প্রেমিক। তোঁয়ার প্রেমিক? আঁর প্রেমিক, আঁর রুজিনের প্রেমিক। ও বোন, বিশ্বাস গরো। ও আর ওই ও জীবনত কোনোদিন মাইয়াফোয়ারে ভালোবাসা তো দূরের কথা, ভালোবাসার বয় বা কোনোদিন মুখদি উচ্চারণ ন গরে। আহারে, ও মাইনষর জাত, ও বোন, তুই একজন ন, তুই একজন ন। এলে তোত্তু বারা হাই ভাই, সুন্দরী সুন্দরী মাইয়াফোয়ারে চুলর গজা ধরি গফর গফর দি দিয়ে দুরাই দে। ইতে উগ্গার ফর উগ্গা গরি গিয়ে, আর আঁই উগ্গার ফর উগ্গা ফিরি গিয়ে। ও বোন, তুই কি হ? তুই তাই বউত মাইয়াফোয়া প্রেম গইজ্জে। বউত বলি হ, হ, ডজন, ইতে নিজেও ন জানে, কিন্তু আঁই জানি, কিল্লাই জানে? ইতার হাম অইলদে প্রেম গরি জানে, প্রেমত তীর মারন, আর আঁর হাম অইলদে আর যাই সিঁড়ি ফাড়ি গরি জান। ও বোন, সিঁড়ি ফাড়ি গলি আর লাভ কি? তুই আঁর সঙ্গে মারি লাভ কি? তুই একজন নারী, আঁই একজন নারী। হ্যাঁ। আঁই তো তুই কি করতে পারাপারি। যত দোষ এ হালাইয়ে তো। হ্যাঁ? চলো। আজিয়া দেহাই দিম দে, নারীয়ে নারীয়ে উগ্গা মরদরে হত দূর গিরিত ফারি। ও, হ্যাঁ? চল আজি ইতারে মাইনষর মাইয়াফোয়ারে মারি লাভ কি? আঁর ঘরর কথা ঠিক নাই, আঁর ঘরর কথা ঠিক নাই, কি বারর কথা ঠিক গরি লাভ আছে? রাস্তা দিয়ে যাইবি নি? ইবা থেকে আঁরে দেখি মাত্তর। মানে ইবারে দেখি মাত্র আঁই আজকে সুন্দর লাগে কি ইয়ার I love you হই ফেলাই। ইবা সাইডে আর দেন না মরে। ইবা সাইডে না টু হই ফেলাইয়ে। আঁই এদ্দুর রাজি অই গেই। তোঁয়ার হতা ভুলি গেই দে এনে। তুঁই I love you হইয়ো, আর ইবা I love you two হইয়ে। ও মাইনষর ফুয়া, এই, আঁই রুজি ছাড়া এই কক্সবাজার জেলার মধ্যে আর হনো মাইয়াফুয়া চোগত ন বাজে বলি। তুই লড়াই আঁরে হইলি দে, এই সাগর পারত বইয়েরে এক্কে চাই চাই আজিন্না মরে তো তুই আঁরে ওয়াদা গইজ্যি দে, ওয়াদা ইবা। এই, আঁরে হদ্দে রস, কষ, সিঙ্গারা, বুলবুলি, হনো কিছু উপভোগ ন গরে। আঁরে লই প্রেমের রস, কষ, বেক্কিন দেহাইবো, সিঙ্গারা, বুলবুলি, ডাব, নাইকল, বেক্কিন ঘুরাইবো। আঁই হইদি না, আঁই অবৈধ হাম গইত্তাম ন, আঁরা বৈধ যাইয়ুম। ও মাইনষর ফুয়া। আঁই কেন গইত্তাম? আঁত্তু মাইয়াফুয়া যিবা দেখি ইবা গম লাগে। এই ও মাইনষর ফুয়া, এই, আঁরে লই লইয়েরে হসি ডাব হাইলি দে নে, এই হসি ডাবর ফানি ইবারে হাবার দে। নয় আবার, ও দে, সাগর ফানিতে তো ফানি আছে। ওরা তো তুই সাগর ফানি আছে বলি। তুই দুনিয়ার বেডি বেক্কিন লাগাবি, ও। বেডি হওয়া লাগে তো। হ্যাঁ, হওয়া। ফানি দিয়া, সাগর ফানি। কাবাডি, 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 কাবাডি। এরে আস্তারা টিঁয়া ফইসা খরচ গরি, আঁত্তুন এই কক্সবাজার আইয়েরে, এই যে বেদাতি হাজ কারবার এগিন, মাইনষে আঁর মুখে চাই থাকি, গুনার অইবো আঁত্তু। এই শোন, পৃথিবীর মধ্যে সপ্তম আশ্চর্যের মধ্যে উগ্গা অইলদে এই কক্সবাজার। এই কক্সবাজার ন আইলে জীবনের অপূর্ণতা থাই ন যার না, ন কা বুঝো? কিয়া, কক্সবাজার যদি ন যাইয়েরে, আঁরা তো অন্য হনো মিক্কা যাইত ফাইত্তাম। ধরো, আঁর বড় বাড়ি হতদিন অই গেই। এডে গেলে তুই এই ফানি, এই ফার, ইনাত্তুন কিল্লাই যা ফইজ্যে দে। এই শোন, বড়র ঘরে আরে বড় বাড়ির হতা হ। মাইনষে হত সুন্দর টিঁয়া জমাই জমাই আইয়ে দে কক্সবাজার বেড়াইবার লাই। আর তুই আছস বড় বাড়ি, বড় বাড়ি, বড় বাড়ি কি আছে যে আর? সারা বছর তো এডেই আছিলা। মাইল্যা ফিরার হতা, ইন আবার তুই কি হইলে? হ্যাঁ, আর বড় বাড়ির কি মানে? বড় বাড়ি নাই দে কি? এডে খালি সাগরর ফানি, ইয়া হা ন যা ফানি এগিন। ও বুকে এডে আর লাভ আছে না? টিয়া, আহা, আর টিয়াগিন তাই যাইতো গই। চাই কি সুন্দর গরি বোরকা পছন্দ গরি অনলাইনত, ইবা লইতে ইচ্ছা মন। এই অনলাইনে তো তোরারে বরবাদ গইজ্যে। অনলাইনর পরে ডাইরেক্ট লাইন যখন সাথে বোরকা নইবে, চিরকে থেনা থেনা। হরে জুড়ি যার গই, দেখবি নি, চলো না, ইয়া কেন রুমত যাই গই, নামাজর সময় গেছে, নামাজও পড়া পড়িবো, চলো, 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 চলো। নামাজ তো পড়িবা, এখন তোর লগে রোমান্টিকতা করিবার লাগি কক্সবাজার রাখতে না, না। নাউজুবিল্লাহ, আস্তাগফিরুল্লাহ, কি হওয়া? কিয়র রোমান্টিকতা? এডে আবার কিয়র রোমান্টিকতা, হ্যাঁ? রোমান্টিক মোমান্টিক দিন এন রুমত যাইয়েরে, এডে হনো রোমান্টিক নেই, গুনা অইবো দে, গুনা অইবো, চলো। এক বছর যাবত এই টিয়া জমাই জমাই পকেটত রাখি দি, এই কক্সবাজার আইবার লাই, তোঁয়ার লই এক্কানা রোমান্টিকতা গরিবার লাই, আর তুঁই বড়র ঘরে হালি বড় বাড়ি আর রুমত, এডে কি রুমত, কি রুমত তো ঘরত তো থাকি যাই। আচ্ছা, ইয়ে না তোমার ইয়ে কক্সবাজার শেষ ইয়ে না? ইয়ে চলো না, চলো, চলো। আয় হায়, কিয়ামতের আলামত দেখো না? হ্যাঁ? কিয়ামতের আলামত কইছো। বেডি তো না? তুমি তো বেডি। বেডি না বেডা দেখো না, বুঝাও ন যায়। বেডি দোনো বেডা গরি দূরত কেন গরি শোনা। ইন দেখিও, ইন কিয়ামতের আলামত। আরে রাখো, এই যে দুয়ো বউ লই হত মজা আছে। আঁই উগ্গা লই ঘুরিত ন ফারির। ইদা দুয়ো বউ, তুই হইতারে নি বউ না বউ, বউ অইলে এন গরি কে দৌড়ায়। কি মাস চলে? আশ্বিন মাস, আশ্বিন মাস। আশ্বিন মাস? হ্যাঁ। ভাদর মাস তো গেই গই। তইলে আঁই ন বুঝিলাম, ভাদর মাসে না কুত্তা কুত্তিরে দৌড়ায়। ইয়া তোরা কুত্তি দোনো কুত্তা একবারে কিল্লাই দৌড়র দে? আসলে খালাম্মা, ঘটনা অইলদে দৌড়াইদ্দে ন তো। তই? ধইত্তো চাইদ্দে। কিল্লাই? ও মাইনষর ফুয়া, ও মাইনষর ফুয়া, আঁরা দোনো জনর প্রেম গরি বাদ দে। সাবাস, বাঘের বাইচ্চা। কি সাবাস বাঘের বাইচ্চা? ও হাক্কু, তুঁই তো মানুষ ঠিক ন। দুয়া মাইয়াফুয়ার লই একজনে প্রেম গইজ্যে, নফরত গইজ্যে, তলে বলে দৌড়াই ধরিদ্দে। আর তুঁই ওদের সাবাস বাঘের বাইচ্চা। এই, চুপ কর, চুপ কর। আঁই উগ্গা লই মুসিবতত আছি। চুপ করো না। এই, মাইয়াফুয়া, একবারে বউত ভালা হাম গইজ্যস দে, প্রেম গইজ্যস দে, ন? প্রেম এর আগর মুখর হতা, হ্যাঁ? প্রেম এন অই যাগই গাছর গুড়া, হইলে আমার প্রেম ঝরঝর গরি ফরি গেল গই। প্রেম তোরার হাছে এত সস্তা কে? আম্মা, অনে যাইলে গরি হইতা লাগবে যেন অনে প্রেম টেম ন গরন। আঁরার সময় প্রেম ন আছিল, যিবা আছিল, ইবা আছিল দে ভালোবাসা, ভালো লাগা, ইবা আছিল দে একজন একজনর প্রতি মহব্বত, ইবা তো সহজে ন অইতো, যার তার লই ন, যার তার ন অইতো। ইবা যেত্তে অইতো, ইবা বহুত পিওর আছিল, মানে তোরার ভাষায় কি হয় দে, পবিত্র আছিল, বুঝছস না? ভালোবাসা এত সহজ অই গিয়ে তোরাত্তুন? না, আসলে চাচি, ফাতেমা আঁর লই ফেম গইজ্জে তো, ফেম গরি হইয়ে দে কক্সবাজার হনো মাইয়াফুয়ার লই ফেম ন গরিবো, হনো মাইয়াফুয়া কেউ ন চাইবো। একে একে চাইরগো ফাঁচ্চো ফিরি ফিরি দুঁরাইয়ে দে, লাস্ট ইবারে ফিরিবার লাগে। তারপরে অইয়ে দে, অমাইনষর বাইচ্চা আঁর লই ফেম গইজ্জে। হদ্দে, আঁই ভালোবাসার ব হনোদিন কেউর লগে হনো মাইয়াফুয়ার লই উচ্চারণ ন গরি। হদ্দে তোঁয়ারে লই আঁর রস কষ বেক্কিন মজাইয়ুম। আঁই উঠি দি তারে মন দি ফেলি, এবার তারে মন দিতে যাইতে ফিছুদি আঁই আঁরে রেক্সিন খেলার নান, ফুটবলর নান, লাথি দুনি ফেলাই তা, দুনি ফেলাই। ঠিকই আছে। এহন আঁরা চিন্তা গইজ্জি দি, আঁরা ইতারে ফিট্টুম। এই, ইতারে কা ফিডর? দোষ তো তোরার। তোরার ভালোবাসা এনে কি সস্তা? একজনে I love you হই দিয়ে, এন I love you two হই দর। ভালোবাসা তো সহজ জিনিস ন। এক্কান হতা মনে রাখিবি, যেই জিনিস ফাইতে হষ্ট, এই জিনিস সহজে ন অয় নষ্ট। বুইজ্জস না? এক্কান ভালোবাসা জিনিস নইলদে পবিত্র জিনিস। এগ্গো মানুষ অগ্গো মানুষর প্রতি আকর্ষিত অই ভালোবাসা অনর ফরে সংসার গরিবো, জীবন হাডাইবো, একসাথে থাইবো, এক ছাদর নিচে, এমনে সংকল্প লইয়েরে প্রেম গরে। আর তোরার ভালোবাসা কেন ওয়ান টুর মধ্যে অই যায়গই, এ হারণে ওয়ান টুর মধ্যে অই ভাঙিও যায়গই, বুইজ্জস না? অয় চাচি, আঁরা আঁরার ভুল বুঝিত ফাইজ্জি। এহন তো যদি কেউরে ভালোবাসি দে অয়, ভাবি চিন্তি বাইস্যুম। আঁরা আর ওই প্রেমিক বেডা I love you হইলে ইতার ফকেটর টিয়া দেখি ইতার মায়াত ন ফইজ্জুম। ন ফইজ্জুম। আর যদি বিয়া কুয়ালত থাকে দে, তাহলে মা বাফে যে যারে দিবো তারে বিয়া গইজ্জুম। আর যদি ভালোবাসা থাকে, তাইলে ভালোবাসার মতো ভালোবাসুম। একজনরে বাইস্যুম। আচ্ছা। আচ্ছা, যাই গো চাচি, আসসালামু আলাইকুম। আসসালামু আলাইকুম। আচ্ছা, যা। চলো বইন। এসো। তইলে এবারত্তুন আঁইও যাচাই বাছাই গরি ভালোবাসুম। কি হইলা দে তুই? ভালোবাসুম হই দি।